హాయ్ ఫ్రెండ్స్, నేను మీ శ్రీ దుర్గాకాంత్ ఎలక్ట్రానిక్స్ ముందు నుంచి ట్రాక్టర్ వచ్చినప్పటికీ గుర్రాలపాలెం నుంచి వచ్చిందండి. దీనికి ఆల్రెడీ పాత బాక్స్ పోతే కొత్త వాటర్ ప్రూఫ్ డొక్కు ఒకటి, దానికి ఒకటి వేటరు, అడ్వాంటెక్ డబుల్ డెక్ వేసామండి. వైరింగ్ అన్నీ కలిపేసి నీట్గా అన్నీ చేయడం అయింది. ఆల్రెడీ వాళ్ళ పాత బాక్స్ అయితే పూర్తిగా పోయింది. ఆ బాక్స్ కూడా మీకు చూపిస్తాను, ఒకసారి చూడండి. అదే బాక్స్ అనమాట, మొత్తం వదిలేసింది, చిరిగిపోయింది మొత్తం. సో దానికి ఏమొచ్చి ఇప్పుడు వాటర్ ప్రూఫ్ బాక్స్ అవన్నీ వేసాము. ఆడియో క్వాలిటీ కూడా ఒకసారి వినండి. చీకట్లోని ఒళ్ళు శృంగార కావిళ్ళు మొయ్యాలిలే.